เป็นซิมสัญญาณเน็ตดีแท็กทรูมูฟอีหยังนี่คือเก่า ก็สิพอปานกันนี่ล่ะ แสดงว่าเป็น แต่ว่าช่วงนี้หลังมันเป็น พุ่นไปใส่อีหลีนี่คือตี 3 ตี 3 จั่งใส่ได้ ไปลำใส่ก็ได้ พี่น้อง อ้ายให้น้องฟุ๊กร้องจักเพลง สองเพลง สองเพลง บ่ซั่นก็เพลงหนึ่ง ผู้ละเพลงกับเด็กน้อยหมู่นั้น ดีแล้วแม่นบ่ครับบัดนี้ โอ้ย ผมเฮ็ดให้พี่น้องได้แล่นหลบหน้าหลบหลังสี่รอบแล้ว ขออภัยหลายๆ เด้อครับ ขอโทษหลายๆ คือสัญญาณเน็ตเป็นฮ้ายอีหลี สู้กับเน็ตคัก เอ้า ผมก็บ่ยอมแพ้คือกัน พี่น้องทุกคนก็อย่ายอมแพ้เด้อครับ ครับผม เดี๋ยวจั่งนั้นก็ได้ดอกลูก เน็ตบ่ค่อยนั่น เดี๋ยวน่าชาร์จแบตก่อน ดีแล้วแม่นบ่ครับ มีเสียงไปครับ ลองเสียงลองไมค์ครับพี่น้อง คอมเมนต์มาครับ เป็นตาได้เว้ากันต่อบ่ โอ้ย แต่ละมื้อสู้กับเน็ต ซุปีก็คือบ่เป็นฮ้ายปานนี้ เดี๋ยวนี้ไปลำอยู่บ้านนอกหรือในเมือง หรืออยู่ไสก็แล้วแต่ครับ ช่วงระยะเวลาถึงเที่ยงคืนตี 1 เนี่ย คือบ่มีเน็ตเลย มาช่วงพุ้นล่ะ เดี๋ยวอ้ายพิมพ์ลงกลุ่ม พากันเบิ่งกลุ่มดีๆ เออ เดี๋ยวอ้ายสิแล่นออก เดี๋ยวอ้ายสิแล่นไปบอก อันที่ได้สร้างอันคอร์ดกลุ่ม เขาบ่ได้เต้นเล่นบ่หรือว่า เต้นเปิด เพลงเปิดสองเพลง เพลงช้าคือเก่า ต้อย สิได้กลับไปเฮ็ดหัวเด้ อ้ายสั่งผ้าปิดมาแล้ว ต้อยกับโอกลับ แล้วก็หาเด็กน้อยกลับไปนำอีกสองคน ไอ้ต๊อก ไอ้โอเนี่ย ให้มันไปม้วนริมผ้าพีท เอามาใส่หลังเสื้อผู้ชายแหม กางพีทขึ้นจั่งซี้แหม นึกภาพออกบ่ เออ แต่บ่ต้องใส่กระบะ ผู้ชายบ่ แม่นบ่ต้องใส่ คืออ้ายสั่งพีทมาแล้ว หัวมา เฮ็ดแต่หัว หัวก็คือเฮ็ดหัวน้ำพุก็ได้ หัวผู้ชายอะ เฮ็ดหัวแบบใดที่มันสิผู้ชายใส่ได้ แต่ว่าอ้ายว่าน้ำพุมันก็เห็นเขาใส่อยู่เด้ หัวอันที่เป็นน้ำพุออกผู้ชาย ขนขา ขนไก่โต้งเขาก็ยังหลายอยู่แม่นบ่ เออ แล้วก็แม่ญิงเขาก็เฮ็ด อาจสิหาซองขนใส่หมวกอันนั้น หรือจั่งใด แล้วก็เก็บชุดผ้าผู้ชายกลับบ้าน เพราะว่าเขาบ่ได้ใส่ ใส่ของแม่แดงเด้ เอา ก็ของมัน ของผู้หญิงอะ ของผู้หญิงใส่อะ สปอนเซอร์แดง ของผู้ชายน่ะใส่ของแม่แดง คือใส่ชุดเก่าบ่ บ่ ชุดใหม่ แต่ชุดเก่าน่ะเก็บแล้ว ชุดเก่าเก็บแล้ว อ๋อ ใส่ เออ โอเค พอดีมีสปอนเซอร์เข้ามาใหม่ เป็นครีมศรีจันทร์ครับ ก็เลยสิได้เอาชุดสี